Masih seperti biasa, oh la la. Hari ini saya mau petik daun singkong. Nah, daun singkong ini ya, daun panjang, ada dua macam, ada yang merah, ada yang hijau. Ini merah, nah, ini merah ya. Yang ini hijau. Ini saya sendiri tanam. Maknyus, maknyus. 這𠊎單儕種个，你係用點樣？荷蘭樹蕉食了會血壓，人講啊。你兜食無食東西个，樣食來食血壓，食無樣無食東西食來。毋係荷蘭樹葉咧，毋係木樹葉食來。該下𠊎講咧，𠊎公講咧，用个翻譯个下咧。又發个麼个，發心病啊，該心个肚啊，又空啊，啊，醫生查咧，查咧啊。但係佢無，佢腫起來啊，腫起來無去醫啊。過了啊，結果咧，佢也毋知買毋辦好滴滴啊，會就去食荷蘭樹葉食等去。慢食，慢滴食落啊，毋會了啊，去醫生个啥，去查到啊。啊，醫生啊嚇到啊，佢講你食麼个藥會食好，佢慢滴想想去，佢食荷蘭樹葉食好。啊，荷蘭樹葉係有个，有藥个哦，毋係講無藥，因為佢有鹽啊。啊，食看過啊，電視肚啊。該買該日本啊，日本啊，荷蘭樹，該荷蘭樹，毋知食麼个意思有啊。啊，啥啊，知食麼个意思藥樣啦。荷蘭樹係藥啊，毋係講食荷蘭樹會血壓了啊。你兜食無食東西血壓，毋係荷蘭樹了。荷蘭樹葉了，人講啊。𠊎就先講啊，食荷蘭樹葉啊，佢發心病个肚有空啊，還毋食好啊，你去想。你係有樣無樣啊，也毋知了啊。𠊎講，該人講樣人講，毋樣人啊。做麼啊？啊，你還無好心無意解釋分你聽，解釋分你聽。啊，練過了。哎喲喂，你係單儕種个。會食荷蘭樹葉單儕種，就有个，做麼啊？啊，你看呢？該阿媽就食炒咧食咯。這个葉又長長啊，葉長長吼，好，毋會難準，毋會難準啊，有準佢樣咧，綿綿个，毋係綿綿，準綿个樣。係啥人家用麼？用種錘種。像該間用簡單个啊，用好安樂，用去準好猛个啊。大家葉長長樣啊，你看哦，先知啊，佢就風格強啊。這種荷蘭樹咧，食葉个咧，你毋好買有打油樹咧，一樹打細細條啊。但係該葉係靚呀，啊。你看，𠊎種个木竹就變靚靚嘛，你看呀，哦，無多哎，拖到穩啊，拖到穩啊，banyak，呀，banyak哦。啊，荷蘭樹，荷蘭樹葉，呀，這又毋會食壞人。也毋係講食血壓啦，看人辦啦。哎，用豬油炒好香，毋好講好。啊，咩咧？你愛分belacan也一垤啊，你愛毋辦人食分一垤啊，啊，啥你愛食？會煮炒啊，很強勢，你炒落薑嫲、公子啊、蒜米、蔥頭、三椒，落啲belacan。哎喲喂，very good，喏，你啊。知啥知啊，毋知啥，𠊎乜解釋你聽啊，啊，會錯啊，係啊。自家知乜解釋呀，𠊎毋會錯，食毋會食壞人，你愛落毋辦人，好似阿三毋會食壞人，就係樣，啊，啊，daun singkong，daun ubi kayu，係馬來西亞講啊，係啊，啊，先講啦，拜拜，你看，剛剛一炒，一炒食啊，該樣炒好啊，該樣去，樣食飯飯，荷蘭樹葉、木樹葉，先講啦。